코골이의 문제점과 해결 방법. 건강과 관련된 문제점 이외에도 코골이가 유발하는 소음은 집단 생활을 할 경우 상당히 큰 문제를 일으키곤 한다. 군대, 병실, 호스텔처럼 여러 명이 한 공간에서 잠을 잘 수밖에 없는 곳에서는 너그러운 사람들과 생활한다면야 다행이지만 그렇지 않은 사람들과 함께 생활을 할 경우 꽤나 곤란할 수 있다. 대표적으로 군대의 경우 코골이를 심하게 하는 후임에게 방독면을 씌워버리는 가혹행위도 빈번하게 벌어지곤 했다. 선진병영을 추구하는 당금의 군대에서는 간부들이 이 문제에 대해 신경을 쓰기 때문에 더 이상 이런 일이 없지만, 그렇다고 맘 놓고 내가 코를 골든 말든 나만 잘 자면 그만이라는 이기적인 태도로 일관한다면 부대 내의 평판이 심히 나빠질 수 있다. 자신이 코를 심하게 곤다면 신병면담 때 지휘관들에게 솔직하게 말하거나 코골이를 고치려고 노력하는 자세를 보이는 것이 중요하다. 부대에 따라 다르지만 코를 고는 병사들끼리 한 생활관에 모아서 취침을 할 수 있게 조치를 취하는 부대도 있다. 사실 많은 사람들이 모르지만 코골이는 통계적으로 성인 인구의 절반 이상이 겪고 있다. 원래는 코골이를 전혀 안 했는데 나이를 먹고 노인이 되면서부터 코를 고는 경우도 매우 많다. 노인이 되면서 살, 근육 등의 탄력이 떨어지면서 코골이를 하게 되는 것. 쉽게 말해 길거리에서 보는 사람들에서 2명 중 1명은 코골이를 한다는 얘긴데, 우리의 생각보다 굉장히 많은 사람들이 코골이 증상을 가지고 있는 것이다. 코골이는 자신이 전혀 컨트롤하지 못하는 거심으로 주변 사람의 양해를 바라기도 하지만 어찌됐든 일단 주변에 피해를 주는 행위이므로 피해자가 참아주길 바라는 것은 당연한 것이 아니다. 피해를 받은 당사자에게 오히려 자기 의지가 아닌데 이해도 못해주냐고 적반하장으로 화를 내기도 하는데 절대 올바르지 못한 태도이다. 본인의 코골이 때문에 주변 사람이 피해를 본다는 것을 인지하고 있다면 우선 현재 상황에서 그나마 개선할 수 있는 방법을 최대한 다 시도해 보는 것이 좋다. 자세한 건 아래 치료법 문단 참고, 코골이 때문에 피해를 본 사람도 코골이 당사자가 코골이를 고치기 전까지 또는 고칠 의지도 없이 자기도 어쩔 수 없다는 핑계로 마냥 이해만 바라면서 적반하장으로 나올 경우 대책을 세울 필요가 있다. 피해자 입장에서는 정말 아무 잘못도 없지만 당장 자신의 수면을 위해서는 어쩔 수 없는 노릇. 가장 쉬운 해결책은 편의점 등에서 파는 귀마개 같은 것을 생각해 볼 수 있다. 처음엔 이물감에 불편할 수도 있지만 길어봐야 며칠이면 적응되고 밤중에 혹시 들릴 수 있는 갖가지 소리가 많이 차단되면서 잠도 전보다 잘 안 깨고 자게 된다. 이어폰, 헤드폰 등을 착용하고 적당한 크기의 백색 소음이나 음악 등을 들으며 자는 방법도 있다.